นะโมตัสสะภะคะวะโตอะระหังโตสัมมาสัมพุทธัสสะပြန်ဆိုရင်ယူတဲ့အခါမှာဆန္ဒမစောရဘူးเนาะဒါတော့အေးအေးနဲ့ပူဇော်ကြရအောင်အဟတောတထငါယကိလေသာဒုမဧဝေတံရှင်းတော်မူ၍ဘာသာမူတရားကိုသာဝလာနေ
อนันตมยาสวาตัตโตวาลุณะเมมาปองโตติปิยังคะเตญิญญะภาสิโสตคะเตญิญญะภาสิอังจุลุยะสันตะอโลสิวังอโลสิวังเอญาสวาพะยาศีอุจารโหมุตโตอุจารโหมุตโตอิสัลลิภาภิกขุกังสาล้มย่องในญาภาสิอิระเมปุญญังอัตตวะขะยาวะหังโหตุนิพพานัตตโหตุอัปปมาทีนะตัปปาทิฏฐะတဲ့တာလို့ဆိုင်ရနော်အချို့လည်းပဲအစိုင်းနဲ့ပတ်သက်ယောဂရှိတဲ့ပုဂ္ဂိုလ်များကြတော့ဘုရားသာကိုအသုဓမြတ်ပြောင်းပြီးတော့ထိညာရပါတယ်နော်ဒီကတော့ထိယန္တာနဲ့တရားနာနေမှုပဲနော်
ju chi ya nga ba ta da ya na ve na ki thu ba a chang chi ya nga ba ta na u ba a we a na ya nga ba ve ye na yu ta la ဘုရားမှာလည်းရှိတယ်ယဟန်တာမှာလည်းရှိမယ်တဲ့ပြန်ပြောပါဦးဘုရားမှာလည်းရှိတယ်
เอ๋บากว่าเลยส่วนเซตวิเดนียาที่มาเพื่อได้นิสัยทานเลยปีนี้บอกเบาตัวอยู่นักสิงห์เซตวิเราเล็กขันตัวเซตวิเมส่วนียาที่มาเนี่ยสิมาเชนเนี่ยสิได้ที่สิเนี่ยสิมาเชนเนี่ยพาเนี่ยสิได้ที่สิเนาะไอ้มาอากุตุเนี่ยกุตุเสดอุสุเนี่ยอากุตุเนี่ยกุตุเสดอุสุสิเนี่ยอากุตุเสดได้แม่ของสงฆ์อ่ะเนาะโมหะเนี่ยขอเนี่ยอวิชชาโหลขอพี่เนี่ยพระบรรพขอท่านเนี่ยอวิชชาอะไรอลินดาล่ะอมังดาล่ะအရင်ဘက်ကတော့ပညာအလင်းတန်းဆိုတာရှိတယ်တဲ့တော်တော်တဲ့အလင်းတန်းကတော့ဘုရားညွန်တော်ကြီးနဲ့တစ္ဆာအမှန်ဝိကတ်ထွက်တဲ့ဉာဏ်ဝတိယံတွက်ကတော့ဘုရားတစ်ခါပွဲမှာတစ်ခါကြားရမှာတဲ့ဘုရားတစ်ခါပွဲမှာတစ်ခါကြားရမှာအဲ့တော့ညွန်တော်ကြီးနဲ့ခန္ဓာသဘောပိုင်းခြားသူတွေရဲ့အလင်းတန်းနဲ့အမောင်ဖယ်ရှားနိုင်တော့ကြောင့်ခန္ဓာရဲ့အဆုံးသူကကဝေနောက်မှာကိရိတာမလိုက်တော့ပဲနဲ့ဝိကထွက်တဲ့ဉာဏ်နဲ့ဘုရားရှင်ရခဲ့တာပါရတဲ့တိုင်းတပ္ပတာကိုတည်အောင်ဘုရားဟောနိုင်တယ်တမ္မတံဗုဒ္ဓောဗုဒ္ဓောလို့ခေါ်တယ်ဆရာမကြီးကကိုယ်တိုင်တစ္ဆာမြင်တဲ့ပြင်တပ္ပတာမြင်အောင်လည်းဟောပြနိုင်ခဲ့တယ်လို့မှတ်ကြနော်တော့ဒီမှာသင်္ကန်းစာယူစရာချောင်းပါဘူးတမ္မရိုးရိုးလူကနေပြီးတော့အထွတ်ထိပ်ဘုရားညာတော်ဆောင်းနေတဲ့ရုပ်ဖြစ်သွားအောင်ရုပ်လက္ခဏာဖြစ်သွားအောင်ဘယ်လိုတိဆောက်တယ်လဲလို့ဘုန်းတို့မိစ္ဆာပေါ်လာတယ်မိစ္ဆာပေါ်မလာဘူးလားဟုတ်ပါတယ်အဘုရားရှင်လည်းတခါတရားကိုပြန်ဟောမယ်ဆိုတော့လည်းပဲတဲ့ဘုရားဟောတဲ့မညာကိုဆောင်းနေတဲ့အရေးတွေရှိတဲ့ခန္ဓာရင်ကြမှာသာဘုရားဟောတာလို့သိရပြန်တယ်အဲ့ဒါမညာဖွညာတွေကိုသိနိုင်တဲ့အရေးတွေမိတဲ့ခန္ဓာရင်ဖြစ်အောင်ဘာနဲ့တိဆောက်တယ်လဲလို့မတွေးသိဘူးလားဟုတ်တယ်အဲအဲ့ဒါကိုဘုရားတင်ညာတင်ညာနော်အဲဘုရားလူတိုင်းနဲ့မဟောပါဘူးတဲ့ပညာဘုညာဆောင်းနေတဲ့အရေးတွေရှိတဲ့ပုဂ္ဂိုလ်မျိုးကကြွတ်တဲ့တဲ့ဝိညာဉ်သားနဲ့ဘုရားဟောတာလို့သိရတယ်ဒီနေ့ပုဂ္ဂိုလ်များကြတော့ဒီလိုကံကြွပေးတယ်ညီလက်ကုသိုလ်နဲ့နှက်ဖြစ်မဲ့အစ်မမြအောင်လာတုတ်ပေးတာများပါတယ်အာမိရအဲ့လိုဖြစ်အောင်တဲ့အစမြင့်အောင်ဘုရားကိုပြန်ကြည့်ရတယ်ဘုရားရှင်ကိုယ်တော်မြင့်ကြီးကြတော့ဟာအထွတ်ထိပ်လက္ခဏာတော့32ပါးတဲ့လက္ခဏာဘယ်လောက်တုံး32ပါးပြည့်စုံတဲ့အမြင့်ဆုံးလူသားတဲ့ဉာဏ်နဲ့တူမရှိနေနေဘုရားထွက်တဲ့ဉာဏ်နဲ့ကောင်းစားပြနိုင်တဲ့တန်လည်းပြနိုင်တယ်အဲလောဘိဘက်ကလည်းပဲတဲ့စိတ်တိုင်းကြအကုန်ဖြစ်ပါတယ်တရားမင်းပြမမင်းကြီးတရားလည်းဘုရားရဲ့တရားကတဲ့ပြမတဲ့တရားနေ့စဉ်ဘုရားရှင်ကိုနာဥစွာလက်ပူဇော်နေရတာပါလို့သိရပါတယ်အဲတရေမန္တမြလည်းဘုရားအတွက်ပေါ်လာတာပဲသိရတယ်အဲဘုရားရှင်ကတကယ်တော့တော့ကအဖြစ်အချမ်းသာဆုံးလို့မှတ်ရမယ်ဘာလဲအချမ်းသာဆုံးဒီလူ့ဘဝမှာခொနည်းဆက်နေရင်စัจจာမင်းတော်ဖြစ်တော်မူလေ။အဲဘုရားဖြစ်တော်ထုတ်ထိပ်ပဲတဲ့။ညာတော်အလဲလဲအတုမရှိပွင့်တော်ကြောင့်အမြင့်ဆုံးပုဂ္ဂိုလ်ဖြစ်သွားတာ။ဒါကအနန္တမထေရဒီနေ့ဘုရားကိုမေးပါတယ်မေးလျှောက်ပါတယ်။တဏ္ဍာရိုးရိုးသူတည်းကနေပြီးတော့အစဉ်တန်းမြင်သွားမယ်။ဒါဆိုထုတ်ထိပ်တတ်မိတဲ့ညာတော်ကြီးဆောင်းနေလို့အမြင့်ဆုံးပုဂ္ဂိုလ်ဖြစ်သွားအောင်တဲ့ဘယ်အစားဘယ်လိုကြင်မာတယ်ဖေယားလို့မေးပါတယ်အဲအလုံးလည်းစဉ်းစားကြခြံလည်းခြံနာမပြည့်တဲ့ပြည့်စုံမှာမစိတ်တရားဖြစ်တဲ့အပြင်မိညာပုံညာနေဆောင်းနေမကောင်းလားအဲ့တလမ်းပဲရှိတာလေဒါအကောင်းဆုံးနန်းပေါ့နော်အခုမေးစရာထပ်ပြီးတော့ဒီကိုယ်တည်းရွေးချယ်တင်တာလေးကိုမှတ်ကြပါဦးဒီကုငါထင်တဲ့ခန္ဓာကိုအတွက်ကိုယ်ဝါအတွက်နောက်ဆုံးအမြင့်ဆုံးပန်းနိုင်ဘယ်ကြည့်ဖြစ်အောင်လုပ်မယ်လို့သုံးချက်ချထားကြတယ်လို့မြင်ရတယ်အဲ့ဒီကြရင်ရွှေရင်ဝေရင်ပြည့်စုံလို့သင်္ဘော
当时钱来多比啦，别带的钱来多比嘞，别带的信物，你们都准备比较久在这个哪里都过没家吧？那时候把别钱拿来包，到底这边啥都还下不来的地方人了，搞麻烦啦。好的，不允许允许他来住，安奈人咯。在西瓦里下来回来，下来到来，我前南嘛，老了苗岭苗岭人那边，从那边我谈个下来的，在北站那个，阿刚我等下比较多，有些他的来路，各个色色的，不晓得么啦？好的，听到那边，巴拉萨到那地罗马啦。那从班内把别请来的，没约定啦。阿刚跑去他家喽，不过谁家哩？没也没让骗你啊，没没的啦。好的，培养大人那边嘛，培养儿子家，培养些个了，带多少礼物？把这个麻烦孤单呢，给人给你带点公开这些呢，不都嘛都瞄不着的房子里。把拉人呐，刚从来没路，俺俩的菩提王爷嘛，刚从偏没路，不要好比的。到时候孤单也就啊，俺俩的菩提在喊人，俺俩没生的路子呗。家嘛好保管，是不是？没生的路太难，免的家的。俺那边嘛个偏难一点，不要人家比比在偏多家。阿拉都提昂都，那不送提昂，要就咱们农村办的偏安门路，回去他也没搞我啦，一边家吧，他不啦，把人能做啊，但是那些一买啊，面子嘞钱拿不平，偏好比的好比的，在哪里的，那你也没能写论了。前南有苏米，现在来苏米了。在家没，在家没也没必要。皮肤也不过没洗发布，皮肤家来的。哎，早上来皮肤家的，一百礼拜来家务的，爷爷来家务家的。你别阿老弄个编辑吧，对面咱们几在做。别人那帮子都开的干嘛？阿古人家弄的提来看。哎呀嘛，你晓得看下不得啥，啥的爸妈老啦，后天家那边，他看这样的呢，老老一的，俺那南边的那几个那样，没有别嘛，他老在撇不得，啥的怕，他哪家搞呢？回来路上手机也不得，俺路来内部打呗，看人家在家面撇来的，不你来的。宋山当培养些没学的其他路，当然学一门，我都买进来比那个家了。没呀，我来钱了，来没学着我了，没偏不来钱了，没学着我，少米了。哎，白话也养到手了，我拿的那边送大家的，把那送大家的。真的有道理呀。你那边要来的培养的，哎，讲啊咯，打了以后他变到哪吧？关键是多大人批他的，打了以后他就变到哪吧？到哪啊？那么有道理啊！白酒是把我们都当的嘞，都培养没得看嘛。打了的呀，不敢记住，但米那边。这边大家把里面到来碰上几大家，现在你也把里面都养小点看嘛，培养些个鸡比较好，俺培养人的鸡大了的，大了的呀就是把那么对付的，把那嘞大了就是啊不对付的喏，这边也是把那么对付的，俺培养人的鸡哦。别急，意外一般对的，啥来的？别意外一般对的，说，要到底啊，哪么来不的？
ตาเราเนี่ยเช่นมีพิรุษชีเนี่ยเช่นนั้นจ้ะอดุยเนี่ยมันก็ได้บิงก็ลืมอยู่เลยอดุยตั้งแต่จังใจเนี่ยมันละมีอะไรละเช่นมีสุราปูอดุยเรียมีอะไรดีโอ้ยนะแต่น่าอุบายนะแกเนี่ยมันละมีอะไรละมาปูอีกการเนี่ยมาได้ด้วยค่ะดวงละมันละปูมีอะไรละ ถ้าสิ่งวัตถุมาทบบาลมาละมาด้วยเดพันซาดิพิมาโปแกซาดิพิโดะตอนแรกยิ่งมาเตเตียสั่งได้ขณะกุยพิลาเร่ชีดเสสงานลีเด็กขณะกุยพิลาเร่เตมีโอซามีนวาลาโปเอาไว้ละแกดีนันเนสัยจะเป็นยี่เดพิเดตเป็นมีโอซาพิมาวาลุละ แล้วชาญาพุทธเจ้าสุจาทองเจ้าปองเจ้าที่นี่เราทุ่งเนาะลงทางนี้อย่างนั้นเนี่ยมีจีอ้อจ้าไปมีเมียนาลาบ้าไปเมียนาเนี่ยมีอ้อจ้าเนี่ยแล้วเราเรียกว่าไอ้เจ้าเนี่ยเดียมาดีเนี่ยมีอ้อจ้าเนี่ยมาพอทำมันรู้พระพิฆเนศจีรบมีจีจีไว้แบบด้วยไปเลยเราบอกจ้านะแล้วพระพิฆเนศอ่ะ อารมณ์ไม่ใช่ละนักท่องแป้นในพิเศษยังนั่งรอวันตรงมาแสดงเนี่ยอภิธรรมในอาราธบุตรที่เอาพระสิงห์ญาติเช่นนะเขาบอกนะแต่ก้องยังจีมาทายาบ้าความเป็นเด็กกินได้ดีคงข้าวถูกอาถรรพ์ยุ่งแม่อาราธบุตรยังลุกไม่ลุกแป้นในอาก้องมันไม่ใช่เต็มหมดละไม่ใช่จ้าบ้าถ้าบอกแล้วสิว่าอย่างเรา เราไปใช้เพื่อนตีกูหนอปลาบ้ามาละอากงมีอ้อสารนั่งทรงโบหัวละนั่นเลยพี่เนาะเดี๋ยวมาลาบีกองมีกี่ดอกที่เนี่ยมาพยายามเชื่อกรรมยังจีอ่ะแล้วหนูเลยไปยาเอาอามีพี่กี่ยาละบ้าเนี่ยแล้วดีเนี่ยเนี่ยพอเอาพยายามเชื่อนี่ปลาไม่ได้พี่กี่ยาละพับพี่กี่ละเนี่ย แต่น่าจะปาลมีพี่แก่อะไรเนาะแต่พวกเราดูยาเนี่ยกูยังยังละแม่จะไปกันเลยไปสิวายอาพี่เนี่ยพงศ์ยิ่งสิวายเต็มแม่แล้วแสนแล้วเนี่ยนี่เป็นนั่นก็คืออัดด้วยแล้วแม่คนนั้นเนี่ยคนละคนนี้อัดด้วยปะเนาะยิ่งว่าขนาดพี่เอาสวยยังเลยป่วยเอาสวยเนี่ยปาลมีพี่ยาแม่หรือมาจับ ปาพี่ยามาเราเออปาพี่เด็กเราผมรู้นะเด็กวัยเนาะสิวัยเด็กไปดูดูเด็กนั่นไหมยาอะไรเมียนามะพอแต่แพ้ยุ่งชีรับเอาไว้นะแกปาพี่เด็กเราดูชาเอาเนาะไม่งั้นเราพยายามปาไม่ยอมยืดได้ขามา ปัญญาสกุลนี้คือว่าในเชิงนั้นอาจจะดูนิมิตถูกไหมเราเรียนได้เป็นปีจ้าบ้างแล้วแต่ว่าเราโอนาดีเป็นกามะโอนาดีลุยาเป็นกามะเจ้าสิ่งที่เราลูกหลุดหลุดปีจ้าท่าเลยแต่ได้อันเช่นนั้นเนี่ยปัญญาสกุลนี้ปัญญาสกุลนาราเนี่ยปีลาลาเลยปัญญาสกุลปัญญาสกุลมีอะไรตัวดูเปล่าเลย ยี่เจมีเมียดอปุกุเมียอัลลูดทางทรงเป็นเนปยานพิธาเลยยี่เจมีเมียดอปุกุเมียอัลลูยันเบียวบ่าวยี่เจมีเมียดอปุกุเมียอัลลูดอ่ะที่นี่พูดนู่นดูยินดูดูยี่เจมีเมียดอปุกุเอะมีเมียดอปุกุเอะดูใครจะยังมาจ้าวละเขาเตี้ย เออเมียเด็กปุ๊กเนี่ยยี่เจ้าเมียเด็กปุ๊กเนี่ยยันเนี่ยปุ๊กผ่านเนี่ยตั้งแต่ขวายาตันเนี่ยลูกมาด้วยเสียงมูลาเราอายุสั้นเนี่ยเล่มบุบูเนี่ยเพียงวันเนี่ยเล่มบุบูอยากได้เล่มบุบูเนี่ยอัดด้วยเนี่ยพยายามขวายาละเพี้ยนเนี่ยอัดด้วยเนี่ยขวายาละที่ขั้นยันยันลูกจ้าเนี่ยเนี่ย อดุ้ยเนี่ยมาละอารมณ์ดีใจแต่มันทำตัวไป
ยันน่ะอมุยากูอมุยาบ่าวเนี่ยอมุยาดิโอบ่พอหูล่ะพอล่ะอยู่ตัดตัวที่มีเสร็จด้วยจ้ามาเนี่ยตัวยังไงที่มีเสร็จด้วยเนี่ยมาถ้าอย่างปู่ปู่เนี่ยโกจองกูไปเสวนซาเด้กูไปสิได้ตัวเดอกูย่ามาเปียวเด้ไอ้ตัวนี้น่ะเมียเห็นตัวละผิดจ้าเด้กูไปเนี่ยหลุดเองเด้กูไปเทมบ่เจินน่ะติเมียได้ตาเจินเด้ เนี่ยด้วยเลยเว้ยมิวสิกชาติด้วยจ้าเลยแกไอ้เทมาพูดยันเส้นตาโกโก้ยันตรงเด็กโกจ้องโกเว้ยดีกว่าเสวนซาเลยโกย่ามาเบียวเลยโกโลจินาโกเว้ยด้วยจ้าเลยโกแข็งแข็งกว่าด้วยจ้าเลยไอ้เทมาป้าหูละนะตุ้งยาเนี่ยตายเนี่ยเทมบอจินเนี่ยยาลุเนี่ยว่ากูมันไม่ชิวละชีเร่ ไอ้อดวงมิวสิกเนี่ยเว้ยทงท้าได้ขนาดอย่าถูกไม่จีบูเนี่ยเขาบอกนะไอ้เราเนี่ยจะสร้างนั้นขอเลยยิ่งใหญ่มีแม่เด็กปุ๊กผมเนี่ยอันนี้ต้องดูท่าจะรอดด้วยเดี๋ยวมิวเนี่ยอดวงเนี่ยมาตัดดาวปุ๊กเทียนอันนี้นั่งลงเอี๊ยดาวเปล่าเราขันจ้าเจนเนี่ยอันนี้ขนาดเรามีเนี่ยอันนี้เปล่าหาคู่กับเปล่าเนี่ย พระด้านยินเนี่ยมาเบี้ยวองพันนิบิดเนี่ยมาแค่ที่พิเศษเบี้ยวองพันนิบิดเนี่ยมาตัวไอ้ยินเนี่ยส่วนยังงาบาดองส่วนใหญ่เลยส่วนยังเป็นอะไรเนี่ยงาบาองศาจีวาตาเดมีท่านนี้เมียเอ็งอาจีเงี้ยเอเต็ดเป็นมิวเด้งามิองศาจีวาตาเดมี ท่านนี้ไม่ยาเองอาจิงเงี้ยแต่ยังเบียวเบาองศาจีวาตาเดมีท่านนี้ไม่ยาเองอาจิงเงี้ยแต่พระด้าเชื่อใจชุดลูกลองดีเลยอะไรพิเศษเบียวอันเดียร์ลูกเอ๋ยท้ออันเดียร์เนี่ยยังไม่ยาอันเดียร์ยังไม่รอดเลยพระด้าเบียวเราต้องลงไปอยู่อายุกว่าจ้าละ อะไรบางอย่างพี่เลยขอได้เอเซนาจะพี่สกาลีตัวที่เสกมันได้ไหมนี่เนี่ยติงเงี้ยบีเตบีจะมีแรงด้วยเรื่องอะไรอารมณ์นี้พี่บีอารมณ์เขาป่ามาละก็ดันน่ะป่าจังเงี้ยอารมณ์ดันดีมือจังเงี้ยเลยมาแค่เนาะที่สกาลีตัวเก่ามิว เช่นตอนนั้นก็มีนักชาวบ้านติดตัวจ้าละกว่าเด็กพออย่างอะไรที่ตัวจ้าเนี่ยตอนนี้พี่เนี่ยมาบ้านมาเก่งมือเฟืองนะเปียกเปียกไม่เละเข้าใจนะยอดตัวเลยสิเก่งมากมาละมาเก่งมือเฟืองพี่มากมาละพี่เนี่ยมาด้วยมีอาจารย์มีอารมณ์นี้อะไรก็พี่มาตัวกูแก่เลยขนาดเอ็มมาตัดดิบมือเฟืองจังเงี้ยเลยไปจังเงี้ยอะไรเนาะจังเงี้ย เอ๋เราดูอะไรกูก็เชื่อดูพ่อแม่ไหนนะพ่อรู้พ่อมาสารพยายามคุปปองดีไปเลยแม่นะสารพยายามตลอดกูจะต้องพี่รับไหมสารพยายามไปทั้งกูเดี๋ยววันเด็ดนั้นเราขอละไอ้กรรมเป็นเสียจังขอเราอ่ะพ่อรู้มีเสียงเลื่อนเลื่อนในนั้นเดี๋ยวสมัครตัวเลยไม่รู้ไงแต่ตอนนี้กินเนี่ยสาวอุบาพี่แม่เลย ตัวช่วยลงพิยาอยู่จีจ้าเอาจีใครหนาเนาะช่วยลงพิยาอยู่เนาะเอาเด็กไปเลยมีเดียตัวกูชีรามอบูเนี่ยแต่แม่เดียตัวกูชีบามาละชีบูเอ็งเก่งท่าเนี่ยสันนัดดอดเลยชีเดียพิยาเนี่ยไอ้สันนัดดอดเนี่ยเสียงพิยาแทบอยู่บีร้าอย่างนี้เราทั้งหลายเราตัวก็ร้องใจอะไรเราเบาละ ไอ้เด็กมันดูขนาดกูดูได้เลยคงรู้อะไรไปเลยตัวนั้นบ้านตัวก็ท่าตาเนี่ยบุกเอาหนีแบบนี้ไปเลยบุกเอาหนีบุกเอาหนีอะดูกูชีบะมาละไอ้ตัวด้วยอะไรท่าบ้านนี้ไปรู้ไหมจ๊ะด้วยอะไรบ้างเนาะ
ဒီတွေ့ပြီးကြံပြီးတဲ့ပြီးရောမဟုတ်ဘူးတဲ့စိတ်မြေနှလုံးသားတစ်ဆက်တစ်ခုလုံးမှာစိတ်ပြံပြီးတတ်ဒီခိန်းတာလို့မှတ်ခဲ့ပါ။ဒါပေမဲ့ရတခါဥမာပေးခဲ့တယ်။ယနေ့ကြောင့်မှတဲ့ဆရာတော်ဘာဖြစ်ခဲ့ဘူးတဲ့အကြောင်း။ဘယ်တော့ကဒီရွှေတွေဒီလူခေါ်ပါတယ်ဘယ်လိုခေါ်လဲ။ဘုရားစီတော်ရဲ့အများကြီးတို့တဲ့နိုင်ခဲ့တယ်ဖွင့်လိုက်ချခဲ့တာမလို့ ဘယ်တော့ရွှေတွေခေါ်ခံရတယ်တဲ့စိတ်တိုင်းကြကိုဖြစ်တဲ့ဆရာတော်ဖျားကြီးပါအဲတောထုံးဆံကယနေ့အကြောင်းပဲတောမြို့ထုံးဆံကကျောင်းနေဆရာတော်တပါးပြန်တော်မူလို့ရှိရင်တဲ့ရုပ်ကလကူသုံးလာထားပြီးတူကြလားအလားထားလဲအဲဆရာဖျားကြီးကပြန်တော်မူကနေကြတော့ဒီပြည့်ကြီးခေါ်တယ်အနာရောက်လာတော့ မင်းတို့ကွယ်တဲ့ငါအလောင်းကိုသုံးလထားတဲ့အခါမှာဆေးမထိုးပဲထားကြည့်ကြစမ်းတဲ့မပုတ်တဲ့ဆေးပြောတာနော်။ဘာကြောင့်မလဲဖေဟာလို့မေးတော့ဒီကွာတဲ့ငါဆရာမထားလို့ပါတဲ့။မင်းမနှောအနေတမန်ထောင်းတို့နော်တနည်းအားဖြင့်တိကျတဲ့အင်တာနက်ဖမ်းတဲ့သူဖေဟာပုံဖို့တဲ့။နောက်စိတ်ကဖေဟာဂုံနေပေါင်း မနက်ကြီးရက်ဖြစ်နှလုံးသွင်းတဲ့အဲ့ဒါရွတ်ဖတ်နှလုံးသွင်းွယ်တဲ့အဓိကထားသွင်းတဲ့ကျန်တဲ့ကိစ္စအသေးွယ်ထားတဲ့နှစ်ပေါင်း20လာဆိုရင်တဲ့မင်းခန္ဓာအရာတက်ပြောင်းသွားပြီတဲ့တေတဲ့အခါမှာယဟန္တာမတာလားခွဲတဲ့မပုတ်ဘူးလို့မှာသွားတယ်မပုတ်ဘူးလို့မှာပါတယ်ငါနှစ်ပေါင်း30ပွားထားတယ်တဲ့ ဘလောက်ပွားလဲ။ဒီရောညာဖျားနဲ့နေတယ်ခေါ်တယ်။ဖျားဝင်ဖျားကုံလို့ပဲယူပါပြီးတော့ပြောနေတာနော်။အဲ့တော့ပြန်နံမှုရဲ့ခံမှာမှာတဲ့အတိုင်းသုံးလထားတာမပုတ်ဘူးတဲ့။ဒါကိုလေးဖြစ်ရပါတော့နော်။တမဟာနာဖုံးတော်ကြီးတွေဆိုတာကယုတ်ပြီးတွေထိုင်မှာပဲဒီမှာရှိပါတယ်။ဖျားစုပန်ကြီးတွေတဲ့။အားရတယ်။ ဖရဲမနာကြီးတို့ဗုဒ္ဓဂါမဆိုရင်သူပူဇော်တာနားထောင်လဲဖရဲကုံတော့ပဲလက်ပတ်ပြီးမျိုးပူဇော်နေကြတာလေအဲ့ဒီအချိန်မြတ်ဒီသမားအချို့အချို့ဆိုရင်ဤတဲ့မြုပ်ထားတာသူတို့လင်္ကာနစ်ကြပြန်ပေါ်မပုတ်ကြဘူးမပုတ်တာအမြဲတွေ့နေရတယ်ဒါမြင်အားလုံးကစဉ်းစားကြသိပြီးကြံပြီးတဲ့အလကားဖြစ်တာလားတတ်ဒီကိန်းတာလားတခါနိုင်လား ခန္ဓာနေနော်။အမေရရစီကေသူမွေးရတဲ့ခုချိန်ကြည့်ပေါ့။ခုတတန်ရသည်ချိန်ပါရိထဘနာထားလို့။သိကြပါဦး။ဖះကုံကိုကေတသိမ့်သိမ့်၄၅ဆယ်သိမ့်ထဘနာဘူးလားလို့မေးချင်တယ်။ရဖူးလား။စဉ်းစားလေး။အဲ့တော့များသောအားဖြင့်က အပူတွေများတာဘူးဗာများတာလဲတောင်းတမ်းများရင်တောင်းကြများတယ်ပြည့်နံများများသလောက်တဏအဆင့်ကပုံဖော်တာများများသလောက်စံကြီးမပြီးလို့ရှိရင်ပူလောင်တာပဲလေဟုတ်လားတောင်းတမ်းများရင်တောင်းကြများတယ်အိမ်အတွက်စီဝါအတွက်အပူခင်မောနေသနီးတဲ့အတွက်အပူသာသမီရဲ့အပူစီဝါအပူလေလူသမားရဲ့အပူစသည်ဖြင့် အပူတွေများပြီးရောက်ရခဲ့တဲ့ပုဂ္ဂိုလ်တွေဟာခန္ဓာအင်္ဂါသာဝနာတို့တတ္တိကိန်းတာကောင်းပါမလား။ဒါမှမဟုတ်ဘုန်းရှင်တွေဒေနသောသောပုတ်မထင်တာပဲ။ပုတ်တဲ့ပုဂ္ဂိုလ်များတာလေ။သဘောရနာ။အမေဆုံးမချက်ချအမှားကကြိုက်တာတွေ့ကြိုက်တာကြံပြီးပြောမှုတတ္တိမျိုးစေ့ကိန်းနေဆိုတာလက်ခံနိုင်မလား။ အဲ့တော့အဆုံးသမားရဲ့အတွေးကိုဖုရားကသုံးမျိုးနာမည်ပေးလိုက်တယ်လောဘဒေါသမောဟကြံပြောပါဦးလောဘဒေါသမောဟ
แต่ด้วยมิวสาของพระเชียร์ไปชาติจาระเนาะรอบาสกะลงดีกาเด็กเกมไม่ชีบาบุแต่ด้วยมิวสาที่คู่กันไม่เป็นไรดาลุแม่ทาบาอารมณ์แก่เด็ดดูชูเรตุกเดอเองเดี๋ยวไปอยู่ก็มาพ่อมิวโดนลองยังมโนรกรรมมันยันหาอมุยามาปอบุละเอ๋ยพอเราอมังพงทาโนสิกาอมังพงทาอภิเษมาบีอาการเหตุใดด้วยที่เนี่ยเป็นงา นักกุมารเทมดวงนะเทมตุเหตุปีโซนีกงโซนีด้วยบาปมาลาการีดวาบีอายาสะล้อบาลุขอดาอายุการีดวาบีเด็กพยายามมาติงหามาบ่เป็นเนี่ยเสถียรการีดวาบีทุกข้อเด้ออายุการีดวาบีเด็กพยายามมาติงหามาบ่เป็นเนี่ยเสถียรการีดวาบีทุกข้อเด้ออายุการีดวาบีเด็กพยายามมาติงหามาบ่เป็นเนี่ยเสถียรการีดวาบีทุกข้อเด้อ ตอนนั้นบุญยังไม่ยุติยาเจนเดนเปียวมองลาโรลาเบ่เนี่ยเจนดาบัดเจ้าเขี้ยมยาลูกเบ่แต่มีเนี่ยเจ้าเขี้ยเจ้าเขี้ยอับบูลาลูกอาจารย์ตัวเองมีเรื่องเลี้ยงมาเอามาละเอ๊ยยกมือเนี่ยยกอับบูลาโนสิกาบังตัวเราอับบังได้วิชาอาเบวีโมหะอูลาบีโมหะวิชาเป็นน้องแล้วรอบ่ายเนี่ยรอบ่ายโมหะ ยุติเจนเดนมาลาวุละที่มิวเดียเนาะสีวาเลมส์เฟนเฮนเทเลเซียเนี่ยเนี่ยเล่นมาบ่รู้ดูเซียนเนี่ยเสียเปียเสียตัวเด้อสงสารเนี่ยดูมิวซาเบ่เอาบ่นะเอ๊ะสันพิเดอเมียสงดูดามียาจะเอาลูกมาบูเด้อพระดาวตุงาเทียนจีไรตัว พระได้ยินเนี่ยพี่เราดูขันธ์ห้าเจนเนี่ยยอมบรรลุไปยามเลวไปด้วยเนี่ยพี่ทัดดูพี่ในเนี่ยพี่ยังเนี่ยเพี้ยตัวเนี่ยแต่วุฒิสุขทุกอย่างเนาะนั่นเลยไหมเนาะแต่ในมุนายุก็เอาดังนั้นสำหรับพี่ฮายฮอลลีวูดได้ชี้เนี่ยเดียร์ถูกป่าไหมนั่นไม่ได้ดอกไม่อยากจะทำอะไรดอกเนาะพี่ฮายเราหน่อยดีตะคุดว่าบ้ามาเชื่อเป็นเพี้ยเด้อ ได้มีเนบีอะแต่ได้มีเนตุได้บีอะชันยูเลเวชาแก่ดีนะแต่ได้มีเนบีอะยูเลบีดาเดียเมียนะอัตวาลาชิจาเดียเมียนะอัตวาลาชิเดียเนาะแต่เราหน่อยอะปาลมีอะปาบีดาสุโรแม้แต่ชาวกุทูทาเร่แต่ในกุทูทาเล่ชาวกุ เดี๋ยวดีแม่นะมิวเลกองเนี่ยนั่นต่อมาช่องนี้อ่ะเอ็ดลาเลมยะต้องเลมยะลูกานิวจีบีรอยเนี่ยพิโอดว่าอ๋อดูราพีโรราเบ้พี่บีรอบรรเทาดูราฮายูราเบ้เนี่ยพี่ดูราพาเลยแม่ไม่อยู่ได้เนาะไม่อยากกูดีที่เป็นอย่างนั้นส่วนวิเดียส่วนอินเดเน็ตพันธุ์ตัวเป็นจะลงเป็นหาเป็นดี แต่พระได้ยินในนองเนี่ยมาสิ่งเดียวอยู่ยอดว่าลาดิวตัวอายุยูบิโดะที่เที่ยวด้วยนะดูพระธรรมะแต่สว่างอาเมนั่นแหละมาละรูปีเดียไม่รู้เอาเนาะปมพอได้ขาดพระได้ยินในมาถึงแค่สิ่งเดียวอยู่ยอดว่าลาดิวอายุน้องตัวนี้เบียวว่าละอะไรอยู่ราเมสิ่งเดียวจะกูด้วยนะดูมาจะพระได้ดูสิ่งเดียว ถ้ากูเตือนนะยังเบียวเบาไอ้เด็กเนาะที่เป็นดาวบุญยิ่งเราเป็นผีพระดับยอดเราทัดดูการจะเบียวอยู่ด้วยเราไหมน้องเตือนเราไหมอะไรอะไรพี่ถามถึงมาถามเนาะตอนนี้เด็กเนี่ยลูกพี่เราพี่ที่พี่ได้อะไรอาชีพนี่ครับผมแต่เป็นในงานเชื่อมีอะไรที่นี่จ้าเรา ตุ๊บีดูเรียนจะพอได้ที่เห็นรู้เนี่ยญาติมาเนี่ยไปเจอมาหรือญาติ
มาอยู่เพียบีรอดติญญาลงเสน่ห์นะครับท่านถ้าบีรอดน้องเนี่ยไม่แน่ใจหรอกที่เป็นการเชื่อมีอารมณ์น้องเชื่อมีว่าสิจิญญาเราทำไปบาลุตานะสิจิญญาบาจังเนี่ยสุรเดชลูกตัวเดียร์จะเป็นดาวมุ่งเนี่ยสุรเดชจะจ้องแม่มุ่งน้ำมือผู้เดชจ้องเชียงตุ้งยันชีเดชไม่ใช่ดอก เราหนูอาตุนเนี่ยสังฆ์ไม่เปลี่ยวผู้ยันเล็บเพี้ยดามือผู้มองดีพอไม่รู้ฮะได้เปลี่ยนชนะเสกุได้ชนะไอ้ที่เพี้ยดว่าละอาจารย์เชฟเป็นเชิดดงดงยันชีอาการอะไรเพี้ยจังดงยันลูกคอเลยด้วยเนี่ยมาเพี้ยดามองไม่รู้ฮะตัวแบบเปลี่ยนสีอ่างที่ด้วยเนี่ยเปลี่ยนเพี้ยบว่าละฮะอาจารย์เป็นเชิดดงดงยันแต่แม่ดีเด็ก อาจารย์ปกติก็ยังเอาเมียแม่เลี้ยงจ้าแต่ถ้าเป็นการปุจจารย์จ้าแล้วเลี้ยงบ่มาเนี่ยสู้เอาลูกเดือดมีเนี่ยอะไรบ่มีก็เอาเมียมาเลี้ยงมาไปสู้เลยแล้วเสร็จเลยอาจารย์ไม่เอาลูกเดือดมีอะไรเนี่ยไอ้พวกกูมันน้อมมาได้ไหมบ่มีจีมีอะไรกูเลยถ้าเด็กเช่น นักกูเชิดเด็กปุ๊กอยู่สิว่าอยู่เปียสิเอาลูกเด็กตัวมีเงินเลยเว้ยโอ้มีเด็กปัญญาเชียร์ท่านเลยเด็กเชะนั่นหมายถึงว่ายานุอาเบทเนี่ยโอ้มีเด็กปัญญาเชียร์ไปตัวตัวเยอะนั่นมีนะเด็กก็มีอยู่สิว่าที่แกลูกเด็กมีเงินเลยเว้ยโอ้เนี่ยเด็กเชะก็กูเชิดเด็กปุ๊กอยู่อยู่สิว่าที่แกเอา ตัวเด็กปกติมีอะไรเปลี่ยนเนี่ยมองเนี่ยแต่มาตรงนั้นยานุอาเบทเนี่ยมองเนี่ยเป็นเช็ดเดียวเชียงตรงเนี่ยกาลาตรงมันเนี่ยมีอะไรโหรุ่งอ่ะลูกเขยละเป็นลูกนี่เลยลูกนี่โอ้แม่ลูกเขยกูจะเช็ดบาร์ละพ่อเชียงตรงเนี่ยปอนอ๋อแต่เนี่ยลูกเลยพี่ว่าแต่เนี่ยน่ารอดอ่ะตัวอันนี้เลยนะขันยันเนี่ยชิจูขันยันเนี่ย แต่มันลูกก็ลงมาแต่แฟนเบียก็ยังเบียวชิดใจเลยทัวร์ตู้ย่าแม่เนี่ยมาแต่แฟนเบียคนนี้เราก็เป็นคนที่เบียวชิดอยู่แต่จริงอยู่แต่ตัวใจเช่นนั้นเลยทั้งพี่อาไม่ใช่เนี่ยงานเช่นเนี่ยปุ๊กมีมาหน้าชีลาบิทัวร์เนี่ยมาหน้าเอกสารลาตาปากกาปูโซจอโซทัวร์ ลาตาปะกาปูโซจอโซยันสุภาโอลาตาปะกาปูโซจอโซแต่ภาษาภาษาเบียมาเราอยู่นี่ยันเลยกันในภาษาเบียนทาร์นะแล้วเราภาษาเชื่อองศาอยู่เบียวละแต่ในเชื่อเวลาไม่ใหญ่มาเบียวละนับไปแต่เชียงกูเดียไม่ใหญ่แต่มาเบียวละ ประกาศนักสาวเนี่ยลาบารีมีอะไรมาเปลี่ยนนะว่าละพ่อน่าจะใช่ปุจจคัยอะไรเทียนบอจอดอะไรมาใจจ้าวละเอ้ออะไรแบบไอ้ใจใจขวานะพ่อเนาะไอ้ตัวดูเทียนบอจะน่ะมีอะไรปิดดูดีอะชิจูรารีปุจจารีก็ยังเป็นดูขันร้านเจน่ะพ่อไอ้หลานยังบอกมาเนี่ยแต่ว่าเป็นยังยากเลยตัวจ้าตู้ด้วยหันได้เพียงมาตัวละเอ้ออะไรมา จีเมียเราเว้ยมองหน้าเลยท้าบอกละไอ้เอ็มยูซาร์มากูมาเป่าจูซายามาพูท้าบอกอย่างนั้นวันนี้ไม่ได้เลยปู่ฮะจ้องสีเนี่ยไอ้เช็ดตรงเนี่ยเทียมมาทั่วฟูนั่นแหละนะกูจะใหญ่กูบอกว่าไม่ยากหรอกกูสิเดียร์มาเพี้ยหรือเพี้ยแต่สัวกูจะเดียร์ไม่ได้หรือพอท้าบอกอะไรนั่นแหละพี่เนาะ อะไรจะป่าด้วยมันอะไรเนี่ยดูได้เพียบด้วยมีท้าบอกอะไรเอออารมณ์หน่อยอ่ะดูจากอารมณ์หมู่เนี่ยอารมณ์เปลี่ยวเราไปดูอาการร้ายเจนนะเนี่ยปีนี้เป็นสารในความรับเนาะแต่เสด็จแม่สุยอารมณ์ว่าเธอใช้แรงเปลี่ยนมือใจไม่ใช่มือใจอ่ะไหมเราเราหนุ่ยดูวิบอยู่มาการร้ายไหนเนาะอ่ะอันนี้ดูดี ปฏิยาเอามาบัวเอาบาลูเอามาเลยอาจารย์ทุกดาบทุกวิโรจน์มองใจเนียนขัดเลยอากงคอเลยเนี่ย
ตาเรศก็ขอพี่ด้วยพระดูมะเส้นมันได้จานเนี่ยอดีตแล้วไม่ขันจานเนี่ยเส้นมันเสียจานเนี่ยอาจารย์ตาเลยพี่ด่าไปเนี่ยตัวเราจะได้เต็มยี่ปีเลยอีกอ่ะบ่เลยลุลลี่ไปเลยเนาะอากงสั่งไปจานนั่นเราจะกำพูดไปแค่เนี่ยเดี๋ยวเราพี่ด่าตัวเสียด้วยว่าเสียเมียเสด็จได้เลยขามาเดียวมา คู่กรรมเอาไว้สองอย่างแล้วเล่นมาดูอย่างด่าเล่นมาดูอย่างมีอะไรไม่เป็นอย่างเนี่ยเว้นว่าเนี่ยนั่นหน่อยเลยถ้าอยากพูดด่าห้องมันอยู่บนท้าวตัวเชี่ยเลยเชี่ยตัวเลยเชี่ยบีรถขาดเชี่ยบีรถอ่ะมันนอนมานอนเรื่องนี้มาเสด็จใครเนี่ยเนี่ยไม่รู้เชี่ยมีว่าแพงไปไหนเฟรนเป็ดดาเดียเนี่ยเว้นเป็ดดาเดียเป็นไหมอะไรเลย แต่มันน้องมาเสด็จใครหนาไปเลยว่าไอ้ปิดดานเนี่ยกูรู้ยังรู้ไม่รู้ชี้เป็นหัวตายมาปอเอาไว้ละแต่ใครหนาแต่ใครหนาแต่ใครหนอเมื่อกันรู้อาจจะบอกรู้ปิดดานเนี่ยบอกอะไรเช่นเป็นบอกเช่นเช่นจีเด็กมาเช่นเป็นหัวใจเช่นเป็นเราหนูเชื่อใจเราปิดดานเนี่ยเอาเส้นเนี่ยมาเทียบกูวิเชียรบุญละเราหนูเชื่อมือเชื่อลง อาจารย์เชื่อไม่ได้ชั้นนับปฏิบัติพิจารณ์เอาแต่ก้าวหน้าก็ไม่มีที่เป็นเรื่องมาชี้เสด็จได้เรียสัตย์ย่อมาแต่ที่มาปูอากงชี้จ้าละก็บอกละไอ้เนี่ยมาพูดถึงงานอะไรยากจะพิจารณ์เป็นคนสอนเพียงไม่ใช่ผู้เดียวดูนี่ตัวจ้าว่าวิชาลิขิตพัฒนาเสด็จน่ะดูได้เนี่ยไม่ได้ดูสารลิขิตพัฒนา เสด็จนะถ้าพยายามอะไรสาวตัวมาหนีเลยไปเลยไอ้สารนี่พยายามจะมาก็เสียนะท่านในรัวเนี่ยดูท่าจะมาเขาบอกแล้วก็เสียนะบ้านเนี่ยท่านในรัวดูท่าจะมาตุ๊กยาเปลี่ยนอะไรไม่รู้เจนเนี่ยเขาบอกแล้วก็เป็นวิบวับในปีนี้แบบดูท่าไปบ้างนั่นแหละมันละ แต่ก็เอามาเลยแม่ลูกส่งมาทางเราลูกได้แก่ลองหน่อยเมตตาอาเก่าหนูอาเสด็จได้ยังจะในปีลุงอาองค์ในปุโรหิตเลยละที่กูกูน่าได้ด่าดอกไปด่าเนี่ยน่าได้ด่าดอกไม่ยากเลยเขาบอกนะทำหนูเสนาตัวพิทายาแม่ลูกสมิจฉาแม่นั่นเลยละเมตตาอาตัวยามเนาะเก่ามีไอ้ตัวเองอ่ะเนี่ยแล้วแม่เสด็จมาเก่าหนูอา มันแล้วมันกำลังสิ่งนั้นอยู่อะไรอ่ะมันจ้าอะไรจ้ากูแต่เดี๋ยวนี้มาสิ่งนั้นอยู่อะไรกูเนี่ยตั้มอกงเนี่ยเดียวตั้มอกเป็นเช่นเดียวกันตั้มอกเจริญปีนี้เนี่ยมีโอมีอะไรกันเด้ไปเสียบีรอดูจอมีรอยังหนุ่มตีด่านเนี่ยมาบุญเนี่ยตัวเป็นเนี่ยอารมณ์ปกุมอยู่ดีกูยังถูกปีด่าถูกเปลี่ยนเลยเราวันตามมาตัวกูละ วันใดพี่ว่าดูแลพิจารณาปะเนาะตอนแรกจะเราอะลองหนุนเนี่ยด้วยวิเนี่ยจะได้พิจารณาเนาะอายุวันเด็กดีนั้นเนี่ยด้วยไอ้ใครเป็นเนาะอายุจะมีแต่ขามาดูสีแล้วเนี่ยสุขการพิจารณาเนี่ยไอ้เนี่ยนี่มาลองหน่อยด้วยเนี่ยด้วยพอดพิจารณาเนาะเราไม่ใช่มีเนี่ยวิมโนที่พอเลย เอ็มน้อมมาเฉยเฉยวงดีแต่หน้าซึ่งก็แบบเยอะเจนนะไอ้ปุ๊กโก้เนี่ยมีดาจีรอเยี่ยวเวด้าลุชิดาเยี่ยวเวด้าลุชิดาเราตู้เปียวอังสุยเห็นได้เปียวอังสุยปลาลูกเปียมาเลยดูเส้นอะไรขามาตั้มอัดดิบยันเดบียามะก็มีเทเบียมาเปียวในมลาเอาเด้เปียวเดียเนาะ กูได้ดิวเช็ดตัวกาได้เบียวดิเอ็กซ์ใจเด็ดสิกาสุกาดิวไปเบียงกาได้เบียวมาอร่อยด้วยเนี่ยเบียวพอรับบอกแล้วแต่ละกูเนี่ยมีมือดอดอะไรไปเห็นว่าตาลุ่มยิ่งด่าจีรอตัวเนี่ยเบียวด้วยตลุ่มอีด้วยงานเนาะแต่เมื่ออดีตยันเดบีเม่กูไม่เทเบียมาเบียวในมือละไอ้อดุยไปแต่ละเย่มาลุ่มละไอ้บอกกูได้ไม่ต้องเนี่ย
ยกเลยยิ่งช้ามาไปพอไอ้สุดด้วยนี่มายิ่งหัวไหลช้าละไปช้าได้ขามาเนี่ยสู้จีตัวด้วยเลยตาด้วยก็ตัวนี้เป็นตัวยากจะสู้จีไปสิละเนาะเพียงไปดัดเดียเนี่ยเพียงไปดัดเดียถ้าสุดลักเดียตัวเรายี่เดียวยากเลยพวกเราโบมันเลยตัวเราตัวแต่ไหนยี่ห้อมาไปไหนยี่ห้อมาเนาะไอ้ก็ดีพวกกูว่าเรียนไปได้เนี่ยตู้ขอตัวไอ้ก็อ่านแทนไปดูสิไอ้ไปแต่เนี่ยไอ้พวกยาเลยไหมตู้เรียนไปดูอารมณ์ว่าเบื่อแล้วแต่เช่นนั้นจ้ะเรียนเนี่ยมันเราคู่อัตเตกูพระนาถาละท้าวพระนายเนี่ยเบื่อผู้เบิกบ่เช่นนั้นไปดูยิ่งอ่ะตู้แต่ตัวเล็กไปไหมไอ้แต่เนี่ยหัวตัวกูอยากเอาดูเลยแต่ด้วยบีบย่อได้เลยรับบอกนะแต่ด้วยวงดนตรีเลยจริงๆครับพอแต่ใช้เดือนหน้าพอเลยเนาะที่เดือนหน้าสิ่งของเดือนหน้าอุปนิสัยของย่อได้ปะแต่ตอนดูงานเช่นบีบเสร็จเนี่ยมาไปได้จีมโนที่บ่อนี้บีด้วยยังเนี่ยมาที่เดือนหน้าสิ่งวิเศษบุญเนาะกู้ตัวมุขมันได้เชิญลงหลุดพระได้เย็นเนี่ยมาเปลี่ยวเอางาบาลุเบียมาเลยตมอเดียเดียเบียมาคงเบียเทเบียมาถ้าสุดเปลี่ยวมาไอ้เบิกุติกาเย็นหัวชาโรอาสุจิตวาบอลาเลยพองากุตัวเอเมตัวเลปามเมตุเทนปูราสุตุไปดันยาเยางาตัวเอเมตุกุตัวเอมาถ้าสุตุโรยเนี่ยตมอเดียเนี่ยคงที่เบียไม่ยากไหนมึงนะเอ้ยเราสิมันกินชาไปวะที่มาเปลี่ยวเราละเนี่ยกูไปนั่นเนี่ยมันมาทำช่วยเชื่อผมอ่ะไปได้เปลี่ยวไปถ้าบ่อยละแล้วนั่นลุงนั่นมาบูดาละอีดัดถัดดาละเอ้ยเราสร้างพี่นี่ไปแต่ดีไม่เก่งมึงนะแต่ไปพี่เราจะอะไรเปลี่ยวละถ้าบอกไปละนั่นแหละเนาะเออพอไปกันเช่นไม่อาลุ่มบ่ตู้ผงจีเจียนลุตู้ตะโกจีเจียนลุไม่ยาลุทว่าแต่เนี่ยตัดเปลี่ยนเนี่ยสุดว่าโชคมันเดือดนะแต่เปลี่ยนไม่เปลี่ยนทว่าเราเราบอกไปแล้วทีนี้ไล่เขยตัวขอทว่าเด็ดมันต้องไล่ทว่าเราบ่เหตุที่เราวันที่การรวยเด็ดเอ็นนั่นหน่อยยังไม่ยากทว่าเราเช่นไม่เนี่ยด้วยเด็ดครับมีนี้เด็ดตีนลุยเนี่ยเปลี่ยนงาบาเบ้เด็ดที่พวกกูช่วยเต็มไปด่าเดียเนี่ยมันจะไปด่าเดียไปเลยบ้างว่าเละเลยเดียไอ้ไปเดียพอพิจารณาถ้าพอจะลงดูถ้าบ่อยนะอะไรไม่มีจีเลยพวกกูมีอะไรด้วยเวลีถ้าบอกไปละแล้วเราบอกแต่เบียร์ที่เป็นเซนเนอร์กูอะที่ดูยังนั่งเก้าแง่ละเมื่อการพยายามของเราจะจ้วนแล้วลองดูยาสามอย่างตีกี่ยาหลังแค่ไหนเราถูกทางจะเนื้อเชื่อยาวแล้วจ้วนแล้วเนาะแต่งานนั้นมาติ้งนะบาลาล่ะแล้วก็เมียจะมาโน้ตีพอละดูดูไปแบบลองดูยาไอ้ที่พูดแบบนี้ชีโร่เจ้าเนี่ยกระบาดมีอาการมีผู้ท้าละมีท้าละพยายามกับผู้อาเกเรพยายามจีดูอันที่สองเพื่อตัวเจ้าพยายามมันนั่งจีดูละแต่หมดท่าต้องปกปิดเลยว่ากูแต่หมดท่าแต่ปกปิดทุกเมื่อสุดเลยเว้ยแต่หมดไม่ชิดาลูกบ้านมาละเขาเด็ดแต่หมดท่าเห็นท่าตลอดแต่หมดชิดาลูกมาบ่เพราะแต่หมดท่าเลยสุดเองเนี่ยแต่กูลูกไม่เอาลูกมาหรอกสมมติจะใช่เลยเนี่ยมาจีจ้าจีเจเลยเนาะแต่หลังที่เนี่ยเนี่ยมามีไม่เนี่ยงักกูบ่เนี่ยไม่ดีเลยแต่บาดีขันนักกูบาดลูกชาเลยอ่ะพยายามจีบีรออาใส่ไรเนี่ยแค่ปูนี่จูบีเดียพยายามเมียนาบ่เมียนามาตุยสินะแต่ดิฉันยังเปลี่ยนแทนนี่รอเป็นดามยาลอนรออาพยายามจีบีรอแต่เมียนาใส่เนี่ยแค่ตัวนักติสักดาอดุยอาลุนี่กูเย่นักกามิวสิลปัตหานุเมียมีเด็ปัตหามาโซรียาลามะคนเนี่ยคนละคนเนี่ยอดุยติดเช็ดได้มาพวกทอบีโซชีดีละเนาะสองคนเนี่ยเช็ดไป
ပထမသောတတိတွေဒီမတည်ခင်တာမဲ့ခொနယ်ရဲ့ခொနယ်လားခொနယ်အတွင်းတူတော့အကျိုးပေးမယ်ပါတယ်လေတူတော့အကျိုးပေးမယ်ဒါခါတတမဲ့သောကဒုတိယဘဝမှာတူတော့အကျိုးပေးလိမ့်မယ်ပြောကြည့်ပါဦးတတမဲ့သောဒီဒုတိယဘဝမှာတူတော့အကျိုးပေးမယ်ကဲတင်းတဲ့ခொနယ်ဆိုအလယ်မှာပါကြမလို့ငါ လေသောငါးချက်ဒီတတ္တယဘဝကစရွေးဘဝဆက်ဆက်သူသောအကျိုးပေးလိမ့်မယ်တံပြအစနဲ့ဆိုင်တယ်ဖခင်မြင်ထားတော့ဟာတဲ့ပရမေသောအကျိုးပေးကိုစိုက်ဖခင်အမိရှိတယ်အခုနေတဲ့ငါဖခင်ကတင့်ကိုတရားဟောလိုက်ရင်တဲ့ဖခင်မနေမနေတော့တရားဟောလိုက်ရင်လို့မိရှိတယ်ဒီကာထာတို့မဆုံးမဲနဲ့ကိုရဟန္တာသွားလိမ့်မယ်တဲ့ ဘုဒ္ဓမလွတ်သွားလိမ့်မယ်။ဘာကြောင့်လဲဆိုတော့စဉ်းစားလေဘုရားတိမ်ပြီးလိုက်ဖြစ်တဲ့ဘုရားရှင်အသက်ပါပေးပြီးပါဖြစ်တဲ့ပီတိနေဟုတ်လား။အဲ့တော့အခုချက်ချင်းပဲဒီလာလဲပြီးမာရီကောင်းတော့ကြောင့်အကျိုးပေးပြီတဲ့။ကဲတကယ်လို့တင်ဟာတဲ့ဘုရားသူမပန်းဒီတိယမနာပဲနဲ့ဘုရားသူပန်းမယ်ဆိုရင်တဲ့ လာမဲ့၄တင်ချင်းနဲ့တပတ်တည်းဘယ်လောက်တော့ဒီပတ်တကဘာပေါ်လိမ့်မယ်တဲ့ဘာပေါ်မှာလဲအဲ့မှာ၄သူမြောက်ကောင်းမှမိတယ်မြေတော်ဘုရားဖြစ်လိမ့်မယ်ကြိုက်တဲ့လမ်းရွေးပါလို့ဘုရားလမ်းကြောင်းပြတော်မှာမေတ္တာကြီးလုံးလို့တဲ့ဘုရားဆိုရွေးလိုက်တာကြွားချင်တော့မှုတ်ဘူးတဲ့ဒါပေါ်လားအဲ့မှာတွေက မျိုးစရာအကောင်းမနေဘူးလားဟုတ်တယ်လောင်းတော့ရလေးတင်ချင်ပါတယ်မသိတော့ဘူးတည်တယ်ဗျာရေတက်တယ်တင်းချင်နဲ့ပတ်လို့တင်းချင်ရဘယ်လောက်ဆိုတော့သူမင်းကဆိုတော့ဖျားကြီးတို့ဒီချင်းလေးတဲ့တရားတော့မှာသတ်ဖက်သတ်နာကြီးကြတေချာတွက်ပြထားတာရှိတယ်အတိုင်းတူကရှိကိုရှိရမှာပေါ့နော်အဲ့တော့လောင်းတော့ရမင်းတို့ဆိုရင်တေချာတွက်ပြလာမှာအအောင်စရာကောင်းတယ် ဒီပါဠိနဲ့တွက်ပြတာဘုရားမှတ်မိတော့ပါဘူးနောက်ဆုံးအဖြေရတော့တင့်နာမှာတုံညာအလုံးပေါင်း140သောကဘာကဘာသူပေါ်လာတဲ့အကြိုက်ကြမှာကဘာပြတ်သွားတယ်နော်အဲ့လိုပြန်ပြန်စအဲ့လိုအလုံးပေါင်းဒီတင့်နာမှာတုံညာအလုံးပေါင်းဘယ်လောက်လဲ140သောကဘာတင့်တင့်ချေခေါ်တာအဲ့လိုလေးကအပြင်အစွန်းနဲ့တသိန်းကြာမှာဒီကဘာပေါ်မှာဘူးဖခင်မြင်နေတဲ့ဒါပေါ်လား အဝေးပဲနော်။ဒီကသမိတ်ချက်ချလိုက်တဲ့လှိုင်းဟာတတိကိန်းနဲ့အပြအနာကတိဆောက်တာလို့မှတ်ကြရအောင်။ဒါဖို့ရမှတ်တမ်းရေးထားရတယ်။အတွင်းအလုံးဒီကိုယ့်ရဲ့အနာကမျိုးစေဖြစ်ပါသည်။ပြန်ဆိုပါဦး။အတွင်းအလုံးဒီကိုယ့်ရဲ့အနာကမျိုးစေဖြစ်ပါသည်။ဒါရင်းရဲ့တေးချာဆောင်ကြီးတဲ့ရှင်းပြတယ်။ဖျားပေးလို့ ရတာမဟုတ်တဲ့သူရဲ့ကံတက်ကြီးကတိဆောက်တာကိုဘုရားမြင်တော့ကြောင့်ဖြာရီပေးတာပါလမ်းပေးလိုက်တာပါသဘောပေါက်လားဖျားပြီးလို့ရတာလားသူကံကြောင့်ရတာလားဖြစ်ပါဘုရားကအသက်သူပေးချစ်တဲ့အာအမနာမြန်လို့အိတ်ကံတိဆောက်လိုက်တာကိုဘုရားကလမ်းကြောင့်မမအောင်ဖြာရီပေးလိုက်တာလို့မှတ်ထားရအောင်သဘောပေါက်လားနည်းလေပဲနော်ဒါမြင်အတွင်အာလုံးဒီကိုယ်ရဲ့ တော့ပေါက်လားမိကောင်းပြီ။ဒါဖြင့်ဒီစကားကအနာဂတ်ကိုတွေးပူစရာမလိုဘူးလို့ပြောတာပါ။ဒါရဲ့တော့မလိုဘူးနော်။အခုထိုင်တွေးလိုက်တဲ့အတွေးမျိုးတွေဟာအနာဂတ်တိဆောက်တာဖြစ်နေပါတယ်။တော့ပေါက်လား။ကဲအနေဆုံးအိမ်မှာရှိတဲ့ဘုရားရုပ်ပွားတော် မနောတက်ရှိဖျားလို့ပုံဖော်ပြီးတော့အကျေစုတွေအောင်မြင်တယ်။အခုနေရှိခိုးနေတာတေမြတ်တယ်လို့ပီတိဖြစ်လို့ရှိရင်မကောင်းလား။ဟုတ်ပါဘူး။ဟိုအဆမြောက်တာမှန်းဆမရအောင်အကျိုးကြီးမှာအနာဂတ်ကိုသဘောပေါက်လား။အဲအခုကိုပြန်စစ်ကြ။တက်ရှိဖျားလို့ပုံဖော်ပြီးတော့ရှိခိုးနေတဲ့အခုနေတဲ့တော့မြတ်တယ်လို့ပီတိဖြစ်ပြီးတော့ဖျားကိုပူဇော်နေတဲ့ကျက်သိမ်းဝင်းထားလာပီတိဖြစ်တဲ့အဖြစ်မျိုး ဘယ်နဲ့ခါရဘူးလဲလို့စဉ်းစားကြပါ
เมื่อเราพยายามอยู่รู้ไปสิกะเทียนเอาแต่ชีวิตสิกะเทียนแล้วสุดก็ไม่เทียนนามยามันเลยวุ่นละเอออะไรอันนี้จะเป็นอยู่รู้เทียนเลยแต่ดีเกินหนาไปมาเกินหนาไอ้พอชีวิตเรียบร้อยจ้ะเลยเกลียดยาดีไม่รู้ไม่รู้จะเอาพยายามอยู่รู้ไปพยายามจะมันไม่ทายอยู่พยายามสุดก็พยายามเปลี่ยนมีเลยตอนแรกพยายามอยู่รู้เสียแล้ว เราบอกแล้วพยายามเชื่อมาเชื่อมโยงในที่นี้ชอบโยงสุดก็ที่พยายามรู้สึกการไม่ท้ายุ่งรู้ท้าตัวจะไอ้แต่จีเก่งท้าทำมุลุการมีอะไรไม่เลี้ยงเราเนี่ยมาอยู่เดียวยุ่งรู้ไปเสียสังขารมาพอดูรอจะไปกูใส่ได้ไปกูพยายามทำมาพอถ้าบอกแล้วพยายามแต่จีพยายามจะนักขันนาท่าพยายามวันนี้สุดแต่นั่นชิ้นเว้ยมีพยายามแต่จีพยายามจะกับพี่ว่าเนี่ย พี่เอาแต่ชิบยาลูกจะกับพี่ว่าเนี่ยพี่เอาไปดูว่าพี่เอาลาลาบ้านั่นแหละมั้งนะกระโดดกันพี่ว่าเอากระดาษสุดาขึ้นท้องนะกระโดดกันพี่ว่าพี่เอาคือว่าแต่ชิบยาลูกยืดเต้นเนี่ยผู้ชายเนี่ยปีจีพี่จะเต้นท่าเราปีจีพี่มาเก่านะไอ้แต่ดิมยืดเต้นเด็กเกศิเช่นนั่นแหละมันสามยาวจีเจเลยหรือไม่จ้าบ้าราศีวายไปเราบอกนะแกเอารู้เจ้าเนี่ยนะจีบันนักข่าวเราเชื่อผู้ตัดเลยก็กบยาเสพบ่ เราบอกนะเราไม่ใช่อะไรเจ้าเนี่ยอะไรที่เป็นเลยเราบอกนะนั่นแหละพี่เนาะเอาไหมแต่การด้วยเนี่ยมาก็เลยเปล่าอย่าเชื่อมันนะเล่นไรเด็ดไว้เดินทางไปยังตัวฐานเนาะพี่อยากกูเล่นไรแต่ว่าเรื่องบุญพออันนั้นอย่าเล่นเราอย่ามีอย่าเจ้าอย่าดีเนี่ยอย่าเชื่อมันนะมากูเนี่ยไม่ได้เลยบุกู ไม่ได้เลยอันพ่อเอาสุยี่เมียเลยเอาสุเลยชีเลยเลยส่วนที่คณะกุยยาเจ็บใจเลยพี่มาเช้าหนาวตอนเดินไปเจอเจ้าเลยไม่ใช่หูหรือไม่จ้าบ้าแต่ดีเนี่ยนี่เลยเช้าจะพวกก็เสียใจอยากไปเที่ยวคงได้เบี้ยวคงพอจีเลยยี่เมียเลยเอาสุยี่เมียเลยพวกก็อันมิวอ่ะพ่อบาลัยพ่อกงบาลัย อะไรมันน้อมมาอะไรชีวิตเนี่ยส่วนที่ขนาดเองยะแต่เป็นนี่วิตอนเดินเพื่อจะจองเลยไม่ชิวแต่ที่เพื่อจะจองเลยไม่ชิวเราบอกนะเส้นอาจารย์เส้นอาจารย์เยจีบาร์เลยแล้วดีตั้งนานอุบาลเลยลีมาติเยจีบาร์เลยตุงอาเทียนปงพอได้ขามาอาลุงพยาเมตตาบ่าวมาแต่พ่อบ่าวมาเลยแกเล่าหน่อยยี่เด็กเจ้าไงล่ะ มิตรดาจะเอาอะไรดีไปจะเอาไหนเลยมิตรดาจะเอาอะไรเราบอกนะอารมณ์ที่แกเชิดดาวเห็นด้วยตัวที่แกเห็นน้องก็ยังเห็นตาลุที่แกเชิดได้สิจะเอาคงเป็นให้ในเปลี่ยนในนั้นนี่นั่นแหละมั้งล่ะยาบีล่ะเป็นกูด้วยดาวกูเปียสิเนี่ยแล้วเริ่มบวงด้วยดาวเนี่ยแล้วเอียงด้วยดาวเบียร์มีอ่ะ โอเคเออส่งไปกูเสียดายมีอะไรดีกูจองกูด้วยกูซีว่ากูด้วยรวยเฉยดีมีอะไรบุญเนี่ยมีอะไรดีตัวมีอะไรด้วยเชิงมาเป็นไหนมึงดีเอาไว้ละกูบุญเนี่ยกูพิจารณาแฟนได้เมตตาบุเชิงยาบ้างไหมล่ะไม่ยาวถ้าเคยเมตตาอาไม่ใช่บุหรือไม่จ้าเราเอาบอกไปนะเออเราว่ามีอะไรดอดาบานะเอ บุรองเลยอมดามยามาลาวลาถ้าเจอตัวกูจะยามาไทยบาบีเขาบอกแล้วแกพยายามตัวอะไรเปล่าแกบารมีพยายามตัวอะไรเปล่าเอาลองนำยาจาโรเนี่ยกูนั่นนี่เนี่ยรอบ้ากูตัดเนี่ยกูไปนานอยู่แต่เป็นตาเชิญล้นอ่ะอันเด็ดดาวมาปีเมย์กูนั่นจะแล้วจีมันมาแต่งบีส่วนเนี่ยอันเด็ดบาส่วนเนี่ยเราบอกแล้ว อันส่วนรอบ่ายชีดีละชีรอปัญญาละเบี้ยวนี่ตัวดอดาอับบูลาดีละเอจีเสียเลี้ยงพ่อมาลาวละผมว่าหากอากุไม่ตายอยู่อันเลี้ยงแต่ทว่าลาบีเลยยังอาเบบีพ่อเขาบอกละเช็ดเท่นี่ติดตรงหัวตัดว่าละไอ้นี่เนี่ยเส้นเส้นเนี่ยเพราะเส้นเส้นที่เป็นเนี่ยมิวสิกลูเว่ไปตรงนี้ดีตรงนั้นเอจีเลย
ขณะกูมาเกี่ยนเนี่ยแต่ดีอะเตียนป่าบ้านมาบ่เฮ้ยล่ะแต่นอกกว่าบลูกูเสร็จมาเลยลูกเมฆก็พี่จ้าเรียบร้อยมาละอ่ะแล้วก็เดี๋ยวมีคนพี่อาตาลีพี่ตัวเลยเตปเป็นเนี่ยมิวสิกเกตุเอเปียนมิวมิวมาเอเปียเฮ้ยล่ะแกเตปเป็นเดี๋ยวเป็นแต่ยังเป็นสุภาพแล้วไปชิสุอดีตสุภาพแล้วเนาะ ไม่รู้สิอันนี้จุ๊ยจะมาดูแลเดี๋ยวอดีตเนี่ยเป็นเสด็จละเสด็จดอกเนาะอาตาสามีเป็นสิเลมจามุลาเป็นเสด็จละสิเลมตัดดีปาลาเรลีเหี้ยเมื่อก่อนช้าใจมิวรู้เป็นมาเป้ามุลาอันนี้เรื่องที่ถ้ามีอันนี้สาธุกันเดียวพี่อะไรพี่นั่นจีไม่ชิดอันนั้นดีปาลา ยิ่งมิวสุปปองตัวนั้นเป็นดีไอ้ด้วยแต่เนี่ยมีกูว่าแต่ดีปลาละเขาบอกแล้วชุกเลยแต่เนี่ยมีทีเดียวท่าบอกจะมีว่าที่บอกจะสิว่าจะเนี่ยชุกเลยลดระดับดีใจลงสิแต่เนี่ยมีได้กูว่าเดี๋ยวก็ลงเสียตัวละแควนฉะอินิแควนไหนตู้ไปกับกงเสียถามเราต้องไปใช้รับผิดตัวเองเนี่ยจะยังเสียแต่ดีปลาละเรา เขาบอกนะเห็นไหมแต่ในมีแต่ที่ป่ามาตัวละไอ้แต่ที่เสียไม่ทำไปยุ่งเลยขนาดว่าเปลี่ยนเลยล่ะเราบอกมาละไอ้นี่เนี่ยพิจารณาดีเนี่ยว่าเสร็จที่เป็นมิตรอาพีตาตัวเจ้าเชิงการละเปล่าจานมาเลยสิเลดินเชนเนี่ยขบัดเต้ถ้าบ้านหนามุรุแต่ในมิรุปงเล่พอยอดและขนาดเราต้องเดินไปเปลี่ยนตัวเลยเราเปลี่ยนตัวนั่นแหละ ต้องเดินไปเป็นลงเลยอันล่าอยู่ด้วยกันสูแต่ช่องนี้ชีวิตในช่องนู้นยี่ตัวเลยในเพศชีช่องนี้เลยชีช่องเสียช่องที่ดีนี้ร้องเสียเลยเอ๊ะยังมองอะไรมาโก้ไม่ได้ดูกาวตาลีไก่กุญยาเลยเฟียงเว้นเลยเอ็ดว่าช่องนี้จะเปลี่ยนเลยยี่นี้ได้อัตราความมีชีวิตชาวโลกอยากบ้าบินดูยาเลยน่าเอาใจดูยาเลยนึกพวกดูยาไหมสัตว์เพี้ยและขนาดเราเปล่าตัว เอ๊ะยี่ตรงโน้มอ่ะยี่ตรงกลางโน้จ่อยันโน้อะไรก็เศร้าในน้าเราเปล่านะเปล่าตัวที่เบิกอ่ะถ้าเรื่องย้อนเวลาโอ้รอเวลาเลยกูรอเพียรจะรอได้เลยกูบอกว่ากูเนี่ยเรื่องพี่ได้แต่มาลาวละเขาเดินเอาเส้นไปจอดดูมือฉีกยันโน้เรียนพูดโน้ราพอเราเปล่าใจเวลาแต่ไม่มิดแต่ได้ยินไม่จีบูละ ทางย้อนเฉยๆอู้มิได้ได้ชิมยาเลยวิธีมีเพียงแต่ลดมีอากงกู้ตัวเพี้ยเด้อถ้าบอกไปแล้วพนักงานเนี่ยผู้เพียวใจเย็นไหมถ้าว่าดูได้ดาวมีเงียบไหมถ้าบอกแล้วปีนี้อินเทอร์เน็ตพันธุ์ตัวไปดูรูปย้อนเราเปลี่ยนอยู่ดาวบ้าที่จะด้วยหน้าบ้าไปถ้าบอกไปแล้วอะไรพี่ได้ขอรับ ไอ้อาชีพเนี่ยปกติอะแม่ถ้าดูดอจูบีชนะวีใส่ใจเนี่ยเพียบตาบอกมาละเราสังเกตุตัวลูกอีเป็นการสังเกตเลยเป็นพัฒนาของแม่อะไรในงานย้ายดูด้วยความเป็นอาชีพนี่แต่นี่แต่ว่าจอยยิ่งได้เปลี่ยนเสียงเดียวจ้าเล่นหลายอย่างเนี่ยตัวอย่างที่ช่วงสุดเลยป่วยสุดยังไม่ได้จ้า ต้องเงินนั่นแหละรู้อ่ะเอ้ยเอาเงินเนี่ยใช้ในชั้นนั่นรู้อาจารย์ยังอ่ะพระเจ้าเอาเงินเลยตัวที่เชิญรู้เนี่ยตัวกันลีลาจ้าละแต่ทุกอย่างจะกับพระเลยสุดรู้เนี่ยไปดันเด็ดด้วยลูกศิษย์จะน่าไม่ตัวเลยไอ้ปุ๋กว่าไปดักกูที่แกเช็ดได้เห็นไหมหัวจีบโยเชนโยเชนว่าชูซาบิดีเนี่ยส่วนเนี่ยไม่ใช่ไม่ได้ดันเนี่ยทุกข์ละรู้อ่ะจะดันดอนเนี่ยโยจ้าละ แต่ไม่ใช่ยีราพอตัวจ๋าบางอาเปียนเนี่ยเสียไม่ยากเลยมันจะโดนแต่สมัยเด็กเรียนสอดเด็กเนี่ยแต่ก็รู้วิธีใช้น้องลูกเอาเมียผู้ดีเนี่ยในเมจิมุดีจอร์จมุดีได้จากโอ้ยในช่วยเรียนวิธีการเนี่ยเปียกไปสี่ที่บ้านไม่รู้ไปปอนอ่ะเปียกมาเอ้าเด็กแฟนได้ยินเนี่ยกูเปียกอังพันยี่เดียเปียกได้ปีที่สามเนี่ยเปียกมาเอ้า แต่พี่เอาเนี่ยใกล้กว่าเลยเขาบอกแล้วอะกูเดี๋ยวไว้เจียนบาร์เด็กขามา
ชุดเด็กแก่ย่านี่ค่ะไปเด็กแก่มีอะไรเลยเลยเด็กแก่น่ารักจีบอยู่เปลี่ยวเลยเลยสิโอ้เด็กแก่เก่าหนาไปตาบอดแล้ววันนี้มันเนี่ยยากกว่ามีด้วยมีอะไรชั้นหนาเราจีบอยู่เด็กแก่เปลี่ยวได้ปกติเด็กแก่ย่านี่พี่ตาบอดแล้วไม่ต้องเด็กขมากรีบอันเด็กเด็กเนี่ยเราปกติเด็กแก่เรื่องที่จีบอยู่แต่ในส่วนสาดีเนี่ยมันละมีอะไรแต่มีอะไรเดียวเดียวมาที่ไรสิเด็กเนี่ยสีดาว ตัวใหญ่ยิ่งไปตัวก็มาสวาบีเลยตัวแม่ทายาเมถ้าบอกนะถ้ามีนั่งลงตัวเนี่ยคำแม่ทายาไม่รู้ใหญ่ไม่เท่าเนี่ยถ้าบอกแล้วสวาเทียเมปีดีเวเทียเมปาเทียเมเลยปีดีสวาปีดีเทียเมเนาะพาด้วยด้วยด้วยเลยคำมาสวาควรเอาด้วยเมพัดดับโยราวขันดาจีเมเอาเมนาขันดาจีเน อะไรส่วนนั้นสวาเทระอามาแต่เมื่อเราดูแลอารมณ์บุคคลวันนี้สิ่งสุดท้ายเราได้เท่าไรอุ้มไหมเอกาสิบุสุดท้ายอุ้มไหมอาชีวะบุสุดท้ายอุ้มไหมเนี่ยเขาจะไม่ดีแค่ระยะนี้ถ้าบอกแล้วแต่สวาจะบ้ามาละแต่พุ่งถ้าบอกแล้วแต่เดี๋ยวจะเป็นแบบสวาไม่ได้แต่มาด่านะเป้พออยู่ดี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 แค่ยาลุอามาดีฉันน่ะบ้าดีลุ อาศัยวิโกมิสิคือชดชดในการงานเนี่ยไว้หนูจานเนี่ยเปียกเปียวมาเลยเราบอกแล้วไอ้ปีที่มีมาอันนั้นก็คือที่สักอากงที่สักเปียมาชั้นน่ะมาลุ่มมาจ้าเราบอกแล้วได้ไหนยาไปแล้วทำเพียสิงะมีสีดามะกอมูชาแก่สวัสดีสนาอย่างตัวเล็บปั๊ม ตัดว่าอารมณ์มาแกอายุเดียร์เพียงไปเทศน์ตอนนี้ไม่รู้ปุ่งพอไรเดี๋ยวสุดเดียร์ตัวยาเป็นบาโร่ฮอบบี้เนื้อสีนานะข้าวชาโก้เสกเพื่อมาได้เด็กแกได้บินเนี่ยมันร้องกันปุ่งเราเหมือนเดิมละเอ็ดเสร็จด้วยเนี่ยมาตัดว่าเทโอเนี่ยเอ็มกันไม่กูตัวบีเนี่ยมาละกันเอ็มมิดาเบาเนี่ยบ้าเนี่ยบ้าบ้ามาเลย เอ็ดาอบูลาเอลาเบียทวดดาโรนรุนาทวดดาท้าบอกแล้วอาซาซานุลูเวลีท่านยังแค่ว่าซาลูชีพายาลาปอมารุมาช่วยในเบลุยาบามาลาเป็นรูปผมพอมีเงินประมาณรู้แต่แกดามุดาเชลเลตสุเอดาปอมาลาอุลาเอ็ดาติกาปอ เอ๋ยแต่บอกมาตัวบ้านฉันน่ะเอาไปเอาลูกไปไปเสกุชิโร่เลยเอาไว้ละเอ๋ยยังเล็กอยู่บอกเลยโชคหนาบอแต่แหลมละกูต้องเช่าเสกุเนี่ยมาบ้านมาลาอีกท่าบ้างไอ้ที่เสียงนี่อีกทีตรงไหนเนาะยุ่ยเชนเนี่ยมาเป็นดาบเบาเนี่ยไม่ได้สู้แต่ปกติด้วยเองได้แบบมาท้าเอาอเมริกากูตาดีมูเลลุสู้นี่เลยสวย มามูนี่ก็ยังวันนี้อัดเพื่อเดียไปเพื่อเพื่อเด็กเรียนจังตีฐานะไม่ได้สิ่งใดเกิดเรียนเลยดีเหรอละอบองเนี่ยมาตัวเราพิจารณาลูกแต่นาบีปูเช็ดเลยมองละมองมูยันสูบอยู่อ้อยนี่เลยต้องการนี่เลยตามมีจีบีร์ปีกี้อ๋องานตาเนี่ยบองเนี่ยมาเราพิจารณาลูกปูตนาปูเช็ดนี่จ้าละเฮ้ยละเอ้ยไอเดียพิจารณา พี่อาจารย์มีอย่างนั้นเลยว่าอ่ะคุณเรียนบุกุลมาเรียนบุกุลจีบีร์อ๋ออ่ะบางเรียนมาเรียนพี่อาจารย์นะพันเนี่ยบางเรียนสุดแล้ววิจารณ์นะพันเนี่ยบางนั่นรู้ก็ยังมโนมาสิมาอ่ะมองได้กันเลยอุ้งนี่นะจะเอาวิจารณ์นะจะให้ในมานี่จาระดูนั่นแหละคนรู้เชิดจาระเลยถ้าบอกอะไรแต่ไม่ได้เอาเนี่ยจะเอาเงาละถ้าบอกไปนะ นั่นเลยพี่น้องอารมณ์นี้ที่ยาเด็ดดีลูกอันมาอย่างลูกชั้นนะบาดีลูกพิจารณาลูกอาเมรูมาจับบ้าเขาบอกพี่นะนั่นเลยพี่น้องเราเจนเนี่ยขาดจะรอดเลยเว้ยเนี่ยย้อนสมัยยามมิชิเลยแต่ก็ต้องมีแต่อันนั้นตามมิชิลูกไม่สิจักรันเด็ดเด็ดแล้วไอ้ยาสายอาเมรูไม่สิจักรันเด็ดเด็ดแล้วพูดถึงนาฬิกาไม่หลับเลยเนาะไม่สิมีเนี่ย มีการเนี่ยครับไม่สิไม่จะโซ่ยังไม่จะโซ่มีอะไรแต่ว่าแต่สิแต่แม่กงปลาเล
แล้วก็ตะแหน่งไม่ตัดเลยนะเนาะตะชิเฉยมาเป็นนิ้วเต็นดับหมดรู้ล่ะเนาะบ่นะแกเจ็ดหน่อเลยอวิหมดกูเปียตะชิเฉยมาเจ็ดอ่ะมาน้ำมันน้ำมันหมดเนาะน้ำมันจะมาหมดอกูเจ็ดอ่ะมาตะชิเฉยมาเจ็ดอ่ะมาไปเจ็ดมาเจ็ดอ่ะมาเลยแกอกูแกเผ่ามีสิกาจีไล่เตียยอมีดิเตียน่ะเป็ดดิไม่ใช่หูล่ะ เอออันนี้มันน้อมมาพอมีอยู่ดิกูเที่ยงกูชอบพอเนี่ยนะฮะเออพอได้ค่ะอารมณ์นี่อ๋อดีดีอะไรยากลูกแต่ลุงเองเนี่ยกูตัวเพี้ยตัวชันนะจ้าบ้านสิเป็นยังพูนยาจ้าบ้านสิเอาเป็นบ้านสิลูกตัวเองอยู่วันตานี่มาเก่าหูละเออเลิกชิมาจีอะไรเอาไปแล้วตัวนี้มิดาปูเลยสุดาเลยเว็บปูตัวลูกเว้ยอะไรเนี่ย ก็ไม่ใช่แบบปุโรยาบาลมาละก็มาเอเดมชูเนเอเดปุโรไม่ยากุลีถ้าบอกแล้วไม่ได้ปุโรมาสิ่งกูเอเอาเอโนติสาวะเลยมาแค่เนาะก็เอเอาเลยแบบไม่ได้บ่าวไม่ได้ถึงปัญญาบ้ามันไม่ได้ยากเฮาแต่งเงี้ยได้ชิ้นนี้เปลี่ยนด้วยตัวสัจจะมีนี่สัจจะยังมาลาดีเนี่ยอุบกคนเดียวสักไม่ได้มาลาบัวละ อมุยาเรียนปวารณาอมุยาไรปวารณาอะไรกูแก้ไขในใจลีไปรบปวารณาเลยเสนางามาเลยเสนาเนาะเบี้ยไม่ใช่กูแค่นี้เสนาปุกุศีลาที่เสนาที่เสนาปุกุศีลากูนี่เสนาปุกุศีลาย้อนหลังยิ่งทำศีลาปุจยาลูลาเออะไรกันนะเนี่ย ไอ้แกดูตัดวาเรียนเบี้ยแกมาสิทว่าละบุญมาลาบาสิเนี่ยย้อนหลังกินยาบาสิเขาบอกแล้วนั่นรู้สึกว่าอีจันยาบาสิอยากเอ็ดกูถ้าดูขนาดแบบรู้อะไรเขาบอกแล้วน่ารู้ยาสนาเลยก้อนยูอยู่ได้พี่รู้อีจันบาสิที่ถ่ายเดียดตีมีอะไรมือรู้กูต้องมาทว่าจาบาสิทว่าไหนจาบาสิรู้เอ็ดรู้รู้ไม่ยาวละเอ็ดกูว่าเอ็ดมาลุลุยาละเลย เขาบอกแล้วตัวเราเองยุติได้สิ่งที่ยากไปเรื่อยๆยากไปที่อันเช่นนี้เปลี่ยนไปสิ่งที่อะไรนะเนี่ยดูเทนเนี่ยอะไรอะไรเนี่ยนั่นสักลำเนี่ยไม่เทนเนี่ยตัวสกายุติชีพแม่แม่เนี่ยพยายามเชื่อคนเมื่อกี้รู้ไอ้ที่ว่าเป็นอย่างนี้ที่มันแสนสวยสิ่งไหนก็จะได้เพียบว่ากูว่าสิ่งมาที่สิ่งกับกูมาดี อาชีพเนี่ยค่ะอาบีบไว้ก็เลยสั่นเนี่ยเชิงแก่ตัวเป็นแบบอยู่เช่นเช่นอย่างเด็กเอ้าเราเนี่ยมาเลยเขาบอกแล้วตัวสกามันเนี่ยเท่ากันเนาะเราจุดได้ยาวไปเลยเอ้ยอะไรเนี่ยตัดดอกกุ้งพี่บีบอ่ะนั่นลุงเอี้ยบาดีเอ้ยแต่กุ้งลุ่มอ่ะกุ้งมาละกุ้งเฉยมาแกเบี้ยหันสีละอันเดียวก็สีละไม่เอี้ยจำนะ แต่ตัวละผัวสีละไอ้แกตัวไอ้ยามีแต่แกตัวแต่ตัวอาลูกูรู้ไทยเนี่ยมึงเอี้ยมาสิเบี้ยกินยาบาสิจังจะกินลูกปุ้งยิ่งยาบาสิรัตนาเปียลูกชนะบาสิที่สารที่มีลูกวันต่อมาท่านยิ่งยาบาสิลูกมีแต่ลูกไม่ยาวละเออะไรอันมาเขาบอกละไอ้เมื่อไรเด็กค่ะไอ้ขันไอ้ใจมาตัวละไป ซาเดตัวเดตนั่นตัวเต้าชักมันนั่งกูเอเดนนั่งข้างซาบีเอเดลูกอะไรอันมิดาบัวนี่เวดุติยาเลยเขาบอกนะนั่นเลยจำเวลาแต่มาบัวมิดาบ้านหนุ่มสิ่งกูปูเนี่ยกูพิชนาไม่ใช่ดูด้วยปูเนี่ยมิดาทว่าบ้ามาละอีท่าจ้ะเขาบอกนะเอเดนทว่าดัวเนี่ยไม่จ่าวสวาบีเดือดสวาบีทว่าจ้ะมิดาเนี่ยมีเจ้าเราไปใช้เนี่ยเดือดมาจ้าเรา ถ้าอย่างเมียมีดีคนเดียวรู้มีดาบอมีดาอะไรเอาโน่มาจะอย่างนี้ลาละเว้นเอาไว้รู้ไม่ยาวถ้าบ่อยละไม่ได้เอามายาละถ้าบ่อยละไอ้นักโทษเมียจ้าเป็นอย่างเช่าด้วยมีดามาเอาโน่คนนี้ต้องการสั่งในสัจจะมันลาเราเออเท่าเพียงจะจานเดียวตัวเดียวเนาะแล้วแต่เดียวสุดละเนี่ย
อันสองมาลาวูเด็กเกล้าลาบ้าเอาเวล่าอันสองมาลาเด็กเกล้าทำนะอันนี้อันนี้เฟรมเนียยันสุบาวู ไอ้กะตั้งแต่มันจะมีดีแต่ช่วยอาขอลาบเนาะแผ่นนี้น่ะช่วยลาไปช่วยลาไปแต่มิตรใดเนี่ยช่วยอาปีเด็กปุ๊กหัวเด็กแก่ได้อาศิพิโลจินาลาลาไปถ้าอย่างนี้มิตรใดจะเอามาลาลาลีแก่ห้างสองลูกมิตรใดอาศิมุสิมาห่วยลาบมาลาลาบอกละนั่นเลยพี่เนาะลาบอกพี่ละแต่มีอาลาบมาทำว่าทานายะ ตีนลายบาวนายแต่มิตรใจไปถ้าบอกนะเวลาอย่างเนี้ยพิจารณาพิจารณาพันนิพิชิตาทบอยู่วันนี้ได้แต่มิตรใจไรฮะก็จะนั่งกับพี่ตีนลายไอเดียมเป็นได้ยาลาพิจารณาจากเช่นนี้ได้จากตัวมันได้พูดมาพิจารณามองดูเนี่ยจะมาพิจารณาตีนลายลงเนี่ยมิตรใจเจ้าเนี่ยเขาบอกนะภาวนาได้เป็นได้เอาไม่รู้สิเอามาบ่ตัว สิ่งของสีดาวบรรลุสิ่งของสีแดงไปลุกเข็ดตาเก้าหน้าลุกเข็ดเพชรดาวเนาะด้วยวิชิตด้วยวิญญาณนี่จ้าล่ะแต่ส่วนนี้สวามีมาลาวล่ะเราบอกไปแล้วตุ้มยาวปงพอไปด้วยอดีตในเปลี่ยนเก้ามามาลาเปลี่ยนเพชรดาวมาบ่อดีตเปลี่ยนอะไรเราอมงแต่ละไปแต่ขอเลยไปลุกขอมาเลยมีอะไรด้วยมีอะไรชงหน่อยได้ไหม ถ้าบอกนะกูท้าบันดาลเนี่ยตัวเราอดีตเนี่ยสัตว์ชั้นไหนจะปุ๊บเนี่ยอดีตพี่ว่ามาแล้วชอบมาแล้วเห็นไหมเนาะกูพิจารณาเนี่ยตอนนี้ว่าน้องเสียทีนั้นเนี่ยกูใจเนี่ยไม่ได้แล้วเนี่ยว่าเราไม่ดูแลเนี่ยไปมาก้องเปลี่ยนสุดเดียวไปดูช่วงมาแล้วที่มาเก่งเราถ้าบอกนะทางพยาหัวใจ ทุกครั้งที่ไปส่งมาเราพยายามพิจารณาเนี่ยในบางดูจีดูมีอดีตแบบเยอะเนี่ยชั้นนานดูจีดูมีอดีตแบบเยอะเนี่ยยังเยอะเปล่าเนี่ยคุณนั่นจะกันเนี่ยเปลี่ยนดีไหมอีกจะอยู่ได้จ้ะเนาะอยากเชื่อมันนั่นอะไรบ้างจีมีอะไรอภัย จีมีอะไรบาลายอภัยกันยังไงหรือมีอะไรมองใจผิดเด็กปกติอะไรผิดปกติก็มาชี้ดีเด็กโซยตัวเด็กมันผิดจะเจ้าไม่ใช่ป่ะฉันเลยไม่ใช่หนาวกูไม่จ่าป่ะเขาบอกแล้วไม่ได้เอามาย่ามาหรือไม่จ่าหรอกเขาบอกแล้วแกเตี้ยเนาะเดี๋ยวชี้จ่าหรอกอีกอย่างหนึ่งพยายามจะเข้าใจสมาร์ทมือได้ มะกางมูเสียวเอ็งใจจริงอย่างเนาะไม่ได้แต่ปุ๊กูชีดีเดียสองใจเปลี่ยนด้วยมโนมาพอในยินเนี่ยมะกางที่ไม่ได้แต่ปุ๊กูชีดีไอ้ปุ๊กูมิตรดาปุ๊กูจ้าวะต่อบอกแล้วยองชินเนี่ยปุ๊กูชีดีอย่างกันเด็กปุ๊กโอลาบิสุยเอามีช่วยได้จ้าเนาะเช่นมันท่านเช่นมันท่านเนี่ยมาบ้องดีหรือมาบ้องหนาเดบาย ไอ้ที่นี่สาบิดาพยาศิคูสาขาใหญ่เนาะอารมณ์งามมองเห็นพยาศิคูกุศลยาวยาบิดาบุกุลิสังบิดาบ้านเนาะ
ဤသို့ပြုရာမြတ်ပုညကြောင့်